엉덩이? 뭐할 거야? 니네 누구니? 난 싫은데 니네 싫지 않냐고? 어떻게 왜 싫어? 이렇게 벽장 속에서 들려오는 소리를 따라 연습하는 중에 우연히 노래복을 얻은 매우씨는 오르르 악기 소리를 내보며 진진한 재미에 빠져들었구나. 이제는 누구든 그 악기 어떻게 연주하는 거냐고 물으면 언제든 대답해줄 수 있는지 이렇게 벽장 속에서 혼자 놀고 있으니